फ्रेंड्स ఈ రోజు వీడియోలో మీకు పింపుల్స్ కి పూర్తిగా చెక్ పెట్టగలిగే ట్రీట్మెంట్స్ రెమెడీస్ అలాగే కొన్ని సింపుల్ చిట్కాల గురించి ఎక్స్ప్లెయిన్ చేయబోతున్నాను అసలు ఈ పింపుల్ సమస్య గురించి చెప్పాలంటే ముఖ్యంగా టీనేజ్ లో ఉండేవారు పడే ఇబ్బందులు అన్ని ఇన్ని కావు చర్మంపై ఉండే డస్ట్ వల్లనో టీనేజ్ లో జరిగే హార్మోనల్ చేంజెస్ కారణంగానో మొటిమలు వస్తూ ఉంటాయి ఇలా మొటిమలు వచ్చినప్పుడు చాలా మంది ముఖాన్ని కవర్ చేసుకుంటూ ఒక ఇన్ఫీరియర్ కాంప్లెక్స్ తో బాధపడుతూ ఉంటారు కొందరైతే కాన్ఫిడెన్స్ ని కూడా కోల్పోతారు అంతే కాకుండా ఊరికే పింపుల్స్ ని గిల్లడం వల్ల ఇతర చర్మవ్యాధుల బారిన కూడా పడుతూ ఉంటారు అలాగే పూర్తి వివరాలు తెలియకుండా ఇన్స్టెంట్ ట్రీట్మెంట్ కోసం ఏవేవో లోషన్స్ జెల్స్ వాడి ఇబ్బంది పడుతూ ఉంటారు మేకప్ తో కవర్ చేసుకుందామని చేసే ప్రయత్నాలు అన్ని ఇన్ని కావు ఏ పార్టీకో బంధువుల ఇళ్ళకో వెళ్ళాలన్నా కూడా భయపడుతూ ఉంటారు వీటన్నిటికీ పరిష్కారంగా ఈ వీడియోలో పింపుల్ సమస్యను శాశ్వతంగా దూరం చేసి ట్రీట్మెంట్ కి సంబంధించి వాల్యుబుల్ ఇన్ఫర్మేషన్ ఇచ్చేస్తున్నాను सो अंदुके ई वीडियोनि एक्कडा स्किप चेयकुंडा मोत्तं चूसेयंडि अलागे मन चानल नि सब्स्क्राइब चेसुकोकपोते वेंटने सब्स्क्राइब बटन पैन क्लिक चेसेयंडि इंका लेट चेयकुंडा आ ट्रीट्मेंट्स कथ एंटो तेलुसुकुंदां वीटिलो मोदटि चिट्का वच्चेसि स्टीमिंग मुखानिकि बागा आविरि पेट्टडं वल्ल डेड सेल्स ओपन अय्यि वाटिलो आयिल कंटेंट अलागे बैक्टीरिया वंटिवि बयटकु वच्चेस्तायि आ तर्वात रोज वाटर नि ओक काटन तो तीसुकोनि मुखानिकि पट्टिस्ते डार्क स्पॉट्स मरियु आ एरिया मोत्तम क्लीन अवुतुंदी अलागे मन स्किन टोन कूडा एंतो ब्राइट गा अवुतुंदी अलागे अलोवेरा जेल नी वारानिकी रेंडु सार्लु मुखानिकी रासिनट्लयिते मनकु मोटिमल बाध तप्पुतुंदी कोंतमंदी स्किन ऑयली टाइप लो उंटुंदी अलांटी वारी स्किन की डस्ट ईजीगा पट्टेस्तुंदी ई अलोवेरा जेल मन चर्मान्नी मॉइश्चराइज चेसी चर्मं कांतिवंतंगा उंडेला चेस्तुंदी जेल अप्लाई चेसी रेंडु गंटल सेपु उंचिते सरिपोतुंदी मरो ट्रीटमेंट लो मोटिमलनु कंट्रोल चेसे फेस पैक गुरिंची तेलुसुकुंदाम दीनि कोसम कावाल्सिन पदार्थालु एंटंटे पसुपु मुल्तानी मट्टी तेने रोज वाटर आ इंग्रीडियंट्स नि मोत्तम ओक बौल लो तीसुकोनी आ मिश्रमानि बागा मिक्स चेयाली आ मिश्रमानि मनं मुखंपै मोटिमलु एक्कडैते उन्नायो अक्कड रायंडी मुखमंता फेस पैक वेनक्कर्लेदु मुल्तानी मट्टिलो उंडे आयिल अब्सॉर्बिंग प्रॉपर्टीज चर्मंलोनि एन्नो कंडीशन्स नी तग्गिस्तुंदी अलागे पसुपु संगति तेलिसिंदे यांटी बैक्टीरिया यांटी फंगल ला पनिचेस्तुंदी अलागे डेड सेल्स नी कूडा रिमूव चेस्तुंदी तेने मन चर्मानी ग्लोगा उंचुतुंदी अलागे रोज वाटर मन स्किन नी हाइड्रेटेड गा उंचेंदुकु सहायपडुतुंदी सो इलांटी फीचर्स उन्न फेस पैक नी नाइट अंता उंची उदयं चल्लनी नीटितो कडुक्कुंटे सरिपोतुंदी अलागे इंको सिंपल फेस पैक गुरिंचि कूडा तेलुसुकुंदाम इंदुकोसम ओक हाफ टी स्पून जाजिकाय पोडी ఒక టేబుల్ స్పూన్ గంధం రెండు లేదా మూడు చుక్కల టీ ట్రీ ఆయిల్ లేకపోతే కొబ్బరి నూనె అలాగే వీటన్నిటిని మిక్స్ చేసి పేస్ట్ చేయడానికి తగినంత రోజ్ వాటర్ సో ముందు చెప్పిన రెమెడీ లాగానే ఈ ఇంగ్రీడియన్స్ అన్నిటిని కూడా కలిపి ముఖంపై ఎక్కడైతే మొటిమలు ఉంటాయో అక్కడ మాత్రమే రాస్తే సరిపోతుంది ఒక నైట్ అంతా ఉంచుకొని ఉదయం స్వచ్ఛమైన నీటితో కడిగేసుకోండి ఇలా వారానికి రెండు మూడు సార్లు చేసినట్లయితే మీ మొటిమల సమస్య ఉండదు ఈ రెమెడీలో మనం వాడిన ఇంగ్రీడియన్స్ ఎలా పని చేస్తాయో తెలుసుకుందాం జాజికాయలో ఉండే యాంటీ ఇన్ఫ్లమేటరీ యాంటీ మైక్రోబియల్ ప్రాపర్టీస్ ఇవి మొటిమలు రావడానికి కారణమయ్యే స్పాట్స్ ను కంట్రోల్ చేస్తాయి అలాగే గంధం మన ఫేస్ ని హీల్ చేస్తుంది ఫ్రెష్ గా ఉండేలా చేస్తుంది దీంతో చర్మం ఆయిలీ కండిషన్ లేకుండా స్మూత్ గా ఉంటుంది ఇక టీ ట్రీ ఆయిల్ విషయానికి వస్తే యాంటీ ఫంగల్ యాంటీ బ్యాక్టీరియల్ గుణాలు కలిగి ఉండి పింపుల్స్ రాకుండా కంట్రోల్ చేస్తుంది ఇంకా మరికొన్ని సింపుల్ చిట్కాలు ఏంటో తెలుసుకుందాం फेस नी एप्पुडू क्लीन गा उंचेंदुकु प्रयत्नं चेयंडी अप्पुडप्पुडू ऐस तो फेस पै रब चेस्तू उंडंडी दीनी वल्ल चर्मंलो वेडि तग्गि मोटिमलु राकुंडा उंटायि मुखान्नि तुडुचुकोवडानिकि एप्पुडू शुभ्रमैन टवल ने वाडंडी नीरु एक्कुवगा तागुतू उंडाली फुड् विषयंलो चाला जाग्रत्तगा उंडाली जंक् फुड्स की वीलैनंत वरकु दूरंगा उंडंडी अद्दंलो चूसुकुन्नप्पुडु मोटिमलु इब्बंदिगा अनिपिस्तायि दींतो कोंदरु वाटिनि गिल्लेस्तारु अंदुवल्ल आ पिंपुल्लो उंडे आयिल् चर्मं पै कारि మరిన్ని కొత్త పింపుల్స్ వచ్చేందుకు కారణమవుతుంది గ్రీన్ టీ తాగడం వల్ల మొటిమలు కంట్రోల్ అవుతాయి ఎందుకంటే గ్రీన్ టీలో ఉండే యాంటీ బ్యాక్టీరియా గుణాలు మన చర్మంలో ఉండే బ్యాక్టీరియాను పూర్తిగా తొలగిస్తాయి అలాగే హాట్ వాటర్ లో డిప్ చేసిన గ్రీన్ టీ ప్యాకెట్లను మొటిమలపై స్మూత్ గా రబ్ చేసినా కూడా ఇన్స్టెంట్ గా క్యూర్ అవుతుంది సో పింపుల్స్ ని గిల్లడం మాత్రం చేయకండి బాగా నిద్రపోండి అలాగే ఒత్తిడిగా ఫీల్ అవ్వకండి सो నేను ఇప్పటిదాకా చెప్పిన టిప్స్ అలాగే ఫేస్ ప్యాక్ రెమెడీలను ట్రై చేసి మీ మొటిమల సమస్యను దూరం చేసుకోండి హ్యాపీగా ఫంక్షన్లకు పార్టీకు వెళ్ళండి అండ్ బీ కాన్ఫిడెంట్ ఓకే ఫ్రెండ్స్ మన ఛానల్లో ఈ వీడియోని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ను క్లిక్ చేస్తే
ముందు ముందు మరింత యూస్ఫుల్ ఇన్ఫర్మేషన్తో ఈ వీడియో నోటిఫికేషన్లు మీకు వస్తాయి.